히사시부리, 오늘은 반택강, 준등기강, 택배강을 끼려 왔어요. 영상이 마음에 안 들어서 몇 개는 없앴어요. 제가 말했나요? 러브하는랑 포카드볼 중이라고. 아니 근데 이런 쓰레기 재질, 큼 얇은 재질의 슬리브는 어디서 사는 건가요? 진짜 불태워버리고 싶어요, 슈발. 종종 보내는 이에 송은석이라는 이름이 있어서 설레네요. 왜 저래? 이건 시그포카해. 이건 정말 기다리고 기다린 디아이콘 은석 버전 2예요. 이걸 갖고 싶어서 중고마켓을 10일을 뒤졌어요. 엉엉 우. 빛이 난다, 빛이 나! 이걸 여러분께 자세히 보여드리고 싶은데 아쉽네요. 기회가 된다면 사보시는 걸 추천드립니다. 그나저나 거치대를 장만해야 하는데 각도가 많이 이상하죠? 유유 미안합니다. 아니 근데 포카의 하자가 너무 심해서 진짜 두통 왔어요. 이렇게 하자를 많이 받아본 것도 처음이에요. 유유. 이 투톤즈 유니포카는 너무 귀여워서 따로 양도 받을 생각이었는데 마침 디아이콘 풀구성 매물이 나와주셔서 바로 구매했어요. 헤헤. 편지 너무 눈물 00005방울 나올 뻔했어요. 휴 라이즈는 서로에게 가족 같은 존재. 이겠죠? 지금 편집하는데 앤토니 버블을 왕창 보내주었어요. 저는 버블을 보러 갈게요. 이쁘죠? 이제 하도 많이 사서 무슨 영상인지 저도 추측해야 해요. 바로 투톤즈 유니포카와 패키지 앨범 포카였네요. 오디세이 은석 포카는 뒷면이 이야기라서 정말 드볼 욕망을 키워줘요. 이제 썬러브 목걸이만 남았어요. 띠바! 분명 판매자가 하자 없다고 인증도 안 보냈는데 하자가 있었어요. 하자 없는 걸 전제해 약속하고 구매한 건데요. 이런 무책임하고 사기치는 판매자들은 사라져야 해요. 진짜 없애버려야 해요. 판매자한테 문의했는데 적반하장으로 부분 환불도 안 해주고 책임을 회피해서 진짜 머리를 세게 맞은 기분이에요. 이번 판매자님은 정말 천사셨어요. 하자 있다고 먼저 말해주신 판매자분도 처음이라서 이게 맞는 건데 다른 분들은 마치 하자가 당연하다고 생각하고 뻔뻔해서 진짜 엉엉 울 뻔. 저는 분명 포카 2장 구매했는데 덤으로 포카가 3장 왔어요. 디디 하지만 여기서 멈추지 않고 바인더 대지까지 넣어주셔서 정말 감사 인사만 100번 했어요. 유유. SM타운 인서울 포카는 진짜 이뻐서 뽀뽀할 뻔했네요. 휴. 천사 판매자님 만수무강하세요. 또 엄청난 반택들을 가지고 왔어요. 제발 돈 좀 그만 써라. 시작부터 귀여운 비공굿이 저를 반겨줘서 너무 행복해요. 저는 2,000원짜리 포카 한 장 구매했는데 덤을 진짜로 많이 주셨어요. 할레루. 이러다가 포토팩 덤으로 다 모으면 어떡하지 라는 망상 중. 리라즈 팝업 트랙카도 받아서 기분이 업. 이건 제 갈망 엘포인데 스캔인 줄 알고 오해한 영상입니다. 어쩌면 오해가 아닐 수도 있습니다. 저는 개서기타 은석의 헤메코를 잊을 수 없어요. 3박자 모든 게 완벽합니다. 제가 앨범에서 뽑은 성찬쿤과 포카 두께가 달라서 정말 당황했어요. 근데 자세히 보니 뒷면 글씨 위치도 다름 슈발 100% 스캔이다라고 생각했어요. 이걸 판매자한테 말하니까 자기가 앨범에서 뽑은 거라 그럴 일 없다. 회사 측에서 종종 이런 일이 있다더라라고 변명했어요. 사과가 먼저 나와야지. 택배깡은 분명 5월부터 했는데 왜 편집은 9월까지 하고 있을까요? 이 사건을 아는 사람 너무 못센 서원. 대체 얼마나 상하냐면 2달 동안 매일 저녁마다 2-3개씩 택배깡을 한 수준 임리당 당구리. 승민이 포카 너무너무 가지고 싶었어요. 왜냐면 정말 은석이가 너무너무 진짜 짱 귀여워요. 왕자님이 왕관을 쓰고 계시네요. 맞다. 저 바인더 좀 추천해주세요들. 왜냐면 지금 똥 바인더밖에 없어서 포카들을 네모난 통에 모셔뒀어요. 유유통이 작지 않은데 벌써 3개째 채우고 있습니다. 오 망할. 여기도 송은석이 있음. 잡소리가 많아도 이해해주세요. 다음 영상부터 잡소리들은 제거하고 편집하겠사옵니다. 차곡 앨범 포카들을 모아주고 있어요. 이제 한 10장? 남아서 행복이 행복스걸. 아니 진짜 영상을 맨날 골라서 편집하고 있어요. 그래서 보시기 어려울 수도 있어요. 하지만 보세요. 알겠죠? 이 판매자분께 포카를 4장이나 샀더라고요. 엘포 드볼 중이라서 그런 거 아닌가? 머쓱 기억력 아니 근데 제가 정말 하자에 예민해요. 근데 요즘은 예민력을 조금 낮추려고 노력 중입니다. 왜냐면 못된 판매자들은 있는 하자도 없다고 구라니 미럴 하시거든요. 엉엉 유유. 영상을 보니 근데라는 말을 많이 하네요. 헤헤. 이건 정말 제가 꼭꼭 사고 싶었던 애플 뮤직인가 QQ 뮤직인가 아무튼 러브원 랑구 미공포입니다. 소리 질러. 이번 반택강을 통해 얻는 교훈들이 너무 많은 것 같아요. 탑로데어 하나 없이 포카만 들어있어서 진짜 당황했어요. 니미럴 핑크 크리스마스 포카에 제가 그어버린 커터칼 자국이 선명해서 그냥 판매자를 저주하기로 함. 진짜 이건 그냥 책임도 없고 돈 벌었으니 됐다는 건가? 스바! 진짜 적어도 탑로더는 껴서 보내는 게 예의가 있는 것입니다. 하지만 이것도 하자를 피할 수 없기에 박스나 뽁뽁이가 필수인 거예요. 님들 돈 아끼자고 조옷된 포장 좀 그만하세요. 아니 근데 커터칼 자국 생긴 것도 뜯는 위치에 포카가 있어서 그런 거였음 화나는데 따질 힘도 없어서 그냥 신고하고 나옴 유유. 그리고 제발 이런 쓰레기 재질 슬리브 끼우실 거면 그냥 안 끼우시는 게 나아. 여유 끼우나 마나임. 저런 슬리브 보면 구매자들은 감사보다 짜증만 남. 그냥 이런 슬리브는 감사할 필요도 없음. 바라지도 마세모. 의학 편집하다가 2주일이나 방치해버렸습니다. 시간이 없어요. 왜냐면 이제 며칠 뒤에 유료 서비스 재결제 날이거든요. 유유. 라이즈가 반짝 투어를 했다면서요? 저도 가려다가 이틀 밤샘 보고 오바다 이러면서 성남과 빠른 손절. 하유유유 영상을 시간 날 때마다 편집하는 중이라서 말들이 이상해요. 이해해 주실 거죠? 이거 포카 정말 헤어스타일이 제 스타일이에요. 제발 송은석 흑발 다시 해주세요. 엉엉슨. 맞다. 저 포카 안 산지 한 달이나 됐어요. 유유 대박. 편집하기 너무 귀찮았는데 일주일 동안 잊어버려서 일주일 만에 다시 편집해요. QQ 뮤직 포카는 재질이 처음 느껴보는 재질이라서 진짜 찐으로 스캔인 줄 알았어요. 헝. Thank you breeze.
무광 재질이 많이 당황스러운지 조잘거리고 있어요. 진짜로 10분 동안 같은 포카를 뒤지다가 결국 찐이라는 것을 알게 되어서 충격적이었다는. 이건 애플뮤직인가 에버라인인가 아무튼 메이크스타인가 뭔가 두 골 럭들을 양도 받았어요. 저는 진짜 뿔테 안경을 쓰고 있는 은석콤이 있어요. 연비읍. 는 거짓말이고 그냥 럭드 분철 안탕에 너무 후회돼서 따로 이거랑 이불 포카 받았어요. 아 근데 이불 포카는 제가 사고 나서 이틀 후 시세가 5,000원이 되어버렸습니다. 강제로 2배나 주고 산 사람이 되어버림. 울화통 오져서 이불 속에 들어가 버리고 싶네요. 유유유유. 둘 다 미세하자가 있으셨지만 오케이. 사실 이게 가장 주인공이라고 말해야 할 것 같아요. 이번 포카깡 중에 제일 비싸요. 그것은 바로 썬러브 팝업 10만원 특전 포카. 아 진짜 살까 말까 319번 고민하다가 구매 갈겼는데 정말 후회 안 해요. 오디세이 포카 중에 최애 포카예요. 처음부터 마음에 들어서 반드시 손에 넣고 싶었는데 정말 행복해요. 끝! 인 줄 알았지만 사실 마지막이 남아있었어요. 헤헤. 오디세이 메이크스타 예판 특전인데 너무너무 비싸서 구매를 안 하고 눈치 보고 있는데 아니 이게 끝도 없이 가격이 올라가서 그냥 사버렸다는. 그냥 늦어이세요. 진짜 끝!